한자를 읽어봅시다. 따라 읽어보세요. 오랑캐 융 오랑캐 융 오랑캐 강 오랑캐 강 자 두자씩 읽어볼까요 사랑의 키를 육 키를 육 거물려 키를 육 거물려 거물려 머리수 거물려 머리수 머리수 신하신 머리수 신하신 신하신 엎드릴복 신하신 엎드릴복 엎드릴복 오랑캐 융 오랑캐 융 오랑캐 융 오랑캐 강 잘했어요. 이번엔 성독으로 한번 읽어볼까요 잘했어요.